హలో హాయ్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఈ వీడియో అయితే ఎక్స్పెషలీ నా కోసం చేసుకుంటున్నాను. మీరు బ్యాక్గ్రౌండ్లో అంతా చూస్తున్నారు కదా, బ్యూటిఫుల్ ఫ్లవర్స్ ఉన్నాయి. సో నాకు ఫ్లవర్స్ అంటే చాలా చాలా ఇష్టము. సో వీటిని అంతా చూసినప్పుడు అంతా కూడా నాకు చాలా బాగా నచ్చుతుంది. అండ్ వీటిని క్యాప్చర్ చేస్తూ ఉంటాను మళ్ళీ మళ్ళీ చూసుకోవడం కోసం అనేసి. సో నేను లాస్ట్ ఇయర్ చేసినవి అన్నీ కూడా ఉన్నాయన్నమాట, పిక్చర్స్, వీడియోస్. ఈసారి అయితే యూట్యూబ్ ఉంది కాబట్టి నేను దీంట్లో షేర్ చేసుకుందాం అనుకుంటున్నాను. మీలో ఎవరన్నా, అఫ్కోర్స్ ఫ్లవర్స్ అంటే అందరికీ ఇష్టం ఉంటుంది కదా, మీలో ఎవరికైనా ఇంట్రెస్ట్ ఉంది చూడాలనుకుంటే ఈ వీడియో చూడొచ్చు.